ខ្ញុំមានការផ្សាយផ្ទាល់របស់គភិបសំពរមានសៀននោះក៏ដូចជាកាមេរ៉ាប្រញ្ញុប្រិមត្តដោយមានការផ្សាយផ្ទាល់បានមុននេះបន្តិចបាទនារីម្នាក់ក៏បានសម្រេចបញ្ចប់ជីវិតខ្លួនឯងដោយចងកសម្រាប់ខ្លួននៅក្នុងបន្ទប់ជួលខណៈពេលដែលចាញោមមីងខ្ញុំគូសទៅខណៈពេលជួលដល់ខែ12ណាប្រិមត្តតាមខែ12នោះជួលរោងការប៉ុន្តែបែរជានារីខាងលើក៏យកមកភ័យឆ្នាំជាងបានសម្រេចបញ្ចប់ជីវិតខ្លួនឯងដោយចងកនៅក្នុងបន្ទប់ ហើយរឿងរ៉ាវខាងលើនេះយើងក៏ពុំទាន់ដឹងលម្អិតឲ្យច្បាស់នៅឡើយនោះទេដោយសារតែពាក់ព័ន្ធករណីដែលនារីជាជួបរងគ្រោះចំណែកឯបរិសុទ្ធជាគូដណ្ដឹងហើយយើងទទួលបានថាពីទាំងសងខាងនឹងក្នុងខែ12ប្រិមត្តគឺគាត់ចូលរោងការប៉ុន្តែនៅក្នុងយុគថ្ងៃទី30តុល្លារ2023នេះ បាទដល់យើងទទួលបានបឋមថាអានារីរងគ្រោះមានការតោះទារយឺតលុយបាទ300ដុល្លារប៉ុន្តែនេះយើងគ្រាន់តែទទួលបានពីអ្នកដែលនៅជិតហ្នឹងណាប្រិមត្តដែលត្រូវជាសាច់ញាតិហ្នឹងគាត់បានបញ្ជាក់ហ្នឹងក៏ឈានទៅដល់ការចងកសម្រាប់ខ្លួននៅក្នុងបន្ទប់បង្កនៃការផ្ចាប់អើយ៉ាងខ្លាំងពីសំណាក់បាទរបស់ពុកជីវរ័ត្នក៏ដូចជាកម្មករនោះនៅក្នុងបន្ទប់ជួលភូមិដំណាក់បាទធំទី3សង្កាត់ស្ទឹងជ័យ3ខណ្ឌជ័យរាជធានីភ្នំពេញ បាទព្រមតែកំពុងទទួលសនានៅខាងភ្នំនោះហើយអ្វីដែលជាសំខាន់នោះយើងនឹងធ្វើការសាកសួរលម្បិតបន្ថែមពីនេះបាទរឿងរ៉ាវដំបូងឡើយយើងធ្វើការសាកសួរមុននឹងធ្វើការផ្សព្វផ្សាយនឹងដោយមានការជួបកំពេញគ្នារឿងទឹកប្រាក់300ដុល្លារជាមួយនឹងគ្រូដណ្ដឹងបាទហើយទី2នោះយើងក៏ពុំទាន់ដឹងថា ព្រោះតែរឿងហ្នឹងរឿងមួយក៏រឿងអ្វីផ្សេងពីនេះទេបានគាត់ឈានទៅដល់សម្រាប់ខ្លួនផ្សាយហ្នឹងតែអាចចង់ដាក់ចង់នោះឡើងស្ទឹងណាបងស្ទឹងឡើងណាបងចូលទៅទេបងចង់អានេះធ្នូក៏អាវឲ្យក៏អីគេណាបាទបាទអូគាត់ចង់អូចង់នោះស្នូហ្នឹងបងក៏ចង់ក៏អាវចង់មកហ្នឹងទៅឲ្យចង់មួយក្បាលបងអូថ្ងៃនេះអានេះខ្សែថ្ងៃហ្នឹងឲ្យដូចជាអត់មានអីទេបងបងមិនជឿដល់ដៃក៏មិនយ៉ាង ដឹងថាអាវចងមកនឹងទៅឲ្យចងមួយក្បាលបងអូថ្ងៃនេះអានេះខ្សែថ្ងៃហ្នឹងឲ្យដូចជាអត់មានអីទេបងបងមិនជឿដល់ដៃក៏មិនយ៉ាងណាតែដឹងថាអាវចងមួយស្នូហ្នឹងបេះដៃក៏ទៅលាក់បងគាត់ចុះហើយធ្វើឲ្យថ្ងៃហើយដឹងថាអាវហ្នឹងឯងចង់ហ្នឹងហើយថ្ងៃហ្នឹងអាវហ្នឹងឯងចង់ហ្នឹងឯងគាត់ក៏គាត់នឹងរស់នៅបន្ទប់ហ្នឹងប្រហែលហើយជាមួយតែជួយឆ្នាំជាងហ្នឹងគាត់នឹងជាមួយគូដឹងទេថាគាត់រៀ
từ đằng của con mà ai cũng chia bàn ở vấn thế để sao tại ca luôn nói chuyện với con cứ du với bên này nói chuyện với thế lên nào cô từ đằng đâu mình đi du mà tít sáng nữa ôn nơi ở phơi bà sáng sớm mệt luôn bà cả lại stop xe mía lúc dương bờ dương thưa pi đầm na pi phơi bên xí stop xe mía dương quạt đám lai một phơi sáng sớm mệt bục tờ xìa cái nến đấy dương nghe mì pi hàng chuyền này khơi nhà đấy kì hết cả kia thì bán đi cho tiền bán một thằng kia đấy thằng kia cũng được để sản thùng cái đó mà bán đi nó phun được nè thùng mấy phải mình mà bây giờ à dạng khá nè bà phải mình chui chai được đây thì có gì không nè ở nhà rí ở dụng một phây chín năm chiếc rồi chụp hơi không đi pro bản tích chứ nè dân từ tụ ban tha môn cát hai đấng cư đòi miền ca to tiếng chụp mùi lưng rương rau đánh bọc lùi kì đứng cư bày rồi rồi là hả nắng dân từ tụ ban bị kháng cụ từ đằng còn tái dân ở toàn cho ba tha tá phiệt kỳ tầng song kháng đấng luôn ở rương rau ở chữ mùi tiếng đòi rương bày rồi rồi lát ở rương mùi có miền ca chụp to tiếng cái này ở rương phải chán phải chênh và bản tay khả nạ đại cụ đần đăng tin nhạc ní đại dương tự tụ bàn thà ở rùa nơi chủ mùi khí nếu khả nông bẩn tục chọn tì phám và hai con nâng châu rôn cá nức khai đọc bì và hai dương tự tụ bàn bì krong khu xa rồi bỏ con nức cứ khai đọc bì nâng ngày và phần bật khai đọc bì nức cứ con châu rôn cá mà nâng ngay ôn ở phần xe mê ấy à phần xe mê chất tóc xe mê à cả lại nhạc kia ở tiệc chua thông mức hào đạp tiệc chua thông mức bốn và cả lại nhạc kia nâng tay mà đó phần bật bà nâng khai khăn nông luôn và hai ở ngoài để chất
สำคัญเรื่องราวขังเลือดในยื่นขอแทนตะตัวบานปีแข่งบรอจีสองแสจีไซกูดังดังนู่นนู่นนู่นบรอจีกูดังดังนั้นก่อนมาที่รองประธานตลอดแข่งอาญาทั่วเปียกพอนให้โดยสารตามบุญการแทนโดยเป็นการลุ้นต่อเตียงนี้มาเรื่องจังของกินลุยไปโดยตัวหลังปัตย์ไต้นกขึ้นนกบรรทุกในกรุสารบกอดยื่นบรรทุกในฉบับขาดตาก่อนลุ้นแต่เรื่องปัตย์นั้นเรื่องมวยก่อนมีเรื่องราวปีนี้ที่บ้านให้ในริ้งขังเลือดนั้นคือยื่นกระตุ้นมันหาอายุแอลจองก้อสำหรับนู้นนั่นนู้นแอลของประเทศบ้านแอลทันเดอร์สู้กับแอลนกปัตย์ลาสลับประเทศปัตย์ไต้ขนาดแดงบรอดจีกูดังโจ้ในช่วยไปช่วยอัลตอนให้ข้ามาน้ำมาดึงมุกเรมันต่ำมันงั้นต่ำไปบ้าอาญาเราดึงคือบนไตรสมัติการจุ่มนี้บ้าแข่งภายในมูลค่าปอดตะกัวบารัตบาสังกาสเตอร์มิเจย์ไบแต่กระปงแต่ทุกการสะสู้เดือดเลยบรอดจีกูดังแต่งให้นังแกตัวแต่บนไตรภายในจุ่มนี้จัดเข้ากระสอบในใจมันต้องดำไปโจมอบเป็นดั่งเลือดซอกตันเดรีรงครัวบาตาก็สลับโดยสารแต่จองกองเป็นเรื่องมุ่ยก็มีสลาสนามมุ่นหนุนสลับเป็นการประพรานเอาไว้มุ่ยโดยเฉียงแต่หรือมุ่ยไอ้ติ๊กติ๊กยังไงนะประเด็นผู้โดยสารแต่เป็นคลาสการในมุ่ยกำลังสมัครในจุดนี้จากเขาไปซาจากเขาก็สอบวิจัยระบบสนองการทางตะโกบาร์ดีวิ่งลงนึ่งลงปัดนึ่งลงจุ่มไปนี่บางท่านก็ต้องเลือกสู้กับแอลเป็นเหมือนบางสู้กับแอลอย่างเป็นที่ต้องทำเองแต่ถ้าคู่ยังไงก็แจ่มแจ่มเนาะมาสู้ในเจ็บปัตตาประเภทคู่พายโยแอลในจองเป็นเหมือนปัตตาเยอะเป็นจังซอปัตตาเนี่ยนะบางสิ่งที่เยอะเป็นจังซอปีอักหนึ่งผลลัพธ์ในเพลงตัวที่สั่งมาเรื่องแล้วแข่งเลยให้น้ำมือต้องเป็นเหมือนบางแต่มือใครที่ได้บ่อยเรียบร้อยเต้าคือใครนี่คือโจดอนใครใครกล่าวก็คือใครดับมือบางแต่มือใครที่นั่นคือกอดโจรงการใครดับปีบัตรไทยหนึ่งปอนต้าเดรีที่กู้ดังนั้นแข่งเลยนั่นก็ก่อชีนต่อดองคังรื่นติดตัวก็สำลับรุ่นไอ้ดาวโยแอลมาจองก่อนขนมปัตตุกจูนก่อนเป็นเหมือนขนาดเด็กก่อนรุ่นนั้นจูบุ้ยกู้ดังนั้นเราบอกก่อนคือจีอยู่มาให้ยังโจ้ต้องขายขนมเท่ากำลังจุดนี้ลูกทุกแกเป็นแบบยืมเหมือนไอ้ตัวทุกแกสะสมบัตรไทยเป็นบางเด็กบางบัตรที่เยอะนึงลำพัดโจ้แต่เราเป็นบัตรต่างเรื่องราวโรบิวเฮกีกูดังนี้บนหนึ่งชิ้นตลอดแกในรีจองกอสำหรับหนุนต้าปัจจุบันเรื่องราวโดยสารแต่ลอยไปโดยดอลลาร์เรื่องมุ่งก่อมุ่งไปคาไทยทั้งกอดเมียนต่อตุ่มเนียนไอปินิตีจังนะเป็นแบบบ่าในรีจะกูดังนั้นสำหรับไปชอบชีวิตคนไหนยังอดังแท้มุ่งนึกไปชอบนั่นคือเรื่องราวคงมาปันมาในประเทศนี้โอ้บรรทุกนี่ฮะปัจจุบันก็วัยอายุมาเพย์ชนามเชียงป่ะมาเพย์ชนามเชียงปัจจุบันบ้านนั่งไอ้โอ๊ตดอยซาแต่ดอยชนามปัจจุบันยังพูดแต่จองจามท่านกขนมไข่ชนามเบียร์โดยบริษัทจีจองก้อนนั่นคือวัวป่ะบริษัทจีจองก้อนนั่นคือดอยจองก้อนหลุดตึกจองก้อนหลุดตึกบ่าอ่าแล้วนี่คือกูชนะจราจรนี่คือสั่งติดหรือกูชนะจราจรการในกิจกรรมไปนี่คือเสาตอนเมียนประมาณติดปัตย์แล้วนี่คือโจดาวดาวจองกอประมาณคือสมบูรณ์นะประมาณเปียกปอนเรื่องราวทางเลยนี่ปัตย์เดินสร้างแต่นู่นชีบรอดชีสองแสนก่อนกำปองแต่ยุ่งมั้งนะประมาณอาชีพไรกูเดินดังบ่าขณะได้ก็โจรงกาไทยดอกปีนี้จะหายประมาณนู่นบ่าอันนู่นปัตย์ในการขนมสมัครเข้าทุกการสะสมก่อนกระพงจะยุ่มนะครับกระดองมาโจ้รุ่นเศร้าสไตล์พร้อมปฏิบัติมาปีคางมาจ้าจีซองซ่าจะพูดดังกันนะปฏิบัติใหญ่หัวหลับหลอดมันจะไรบ่าไอ้นกนกนี่กระดาวปฏิบัติในชวนตีพรำมาประตูตีประมาณปฏิบัติลูกสมัครเข้าจุดยิงลูกทุกการห้องกวาดแซ่ดำไปปีนึกตะเมอสถานอภิบจัดแสดงแต่มาดองปฏิบัติในกระดองจุ้งตีตั้งกลายได้อากาศหายในหนึ่งแต่มาดองบ่าต้องช่วยที่เฉาได้ไหมเราจะได้อันนี้ป้ายจะประมาณช้อนเฉาได้มาเพื่อมาตุ้งตายเยอะขึ้นให้แต่เบียนกาชาร์อย่างคลั่งกูไปเชะจูนพองได้ท่ายืนขอนแต่ตู้บ้านปอร์เมียนปีปันนังเด็บ้านปอร์เมียนปันปันแม่ยืนตายปันปันนังสันขณะแต่กูดันดังระบกอดกำปองแต่พระดาวจำลายต่อไอ้แข้งอัญญาโทเมียนสมัติไกมูลฐาน
บ่าดำไปอ่อยดังเรื่องราวทางเลนี่ท่าตาเนี่ยการุณาชมวยกอดเชือกูดันดังเนี่ยตากอดทะเลาะเมียตุ่มนอต่อเตียงนั่งคือชโลประมาณใครประมาณไงบ่าตายแต่เมียกาสาสูประต่อให้ให้ได้มุนกาทานี่ตากอดเมียกาตุ่มนอต่อเตียงเมียปลาหังซาแต่เลยกอดหรือกอดให้การต่อเตียงยังเรื่องราวเอาไว้เสกผลิตเตียงแต่กูดันดังกอดมาเป็นยาทามุนกาทานั่งตายเมียกาต่อเตียงมีเรื่องลอยใบลอยเดล่าจากเบาเกย์ปัตย์เปียกวนปัตย์นั่งยืนตอนจบมาท่าเต้าปัตย์นั่งอวันเปิดประกอบเตโบเดซาแต่ปีคลาขนมบรรทุกรูซาบอกกอดตายจะมีเรื่องราวแก่ฮาวท่าจานเนินหนึ่งเรียวเวตายจะมีการป้าตรงใกล้เคียตัวเวตบ่งจังนะปัตย์เดซาแต่การุณเอาฉบวยก่อนนี่คือตรำเจกูดันดังทีมันตอนแก่ฮาวท่าเรียบกาเป็นฉบับนอนลายขณะได้กอดโจรงกานั่นคือเนินขนมไข่ดอกปีบาดบังแต้มไข่เตี้ยติดเป็นปัตย์กระปงแต่ตัวสนาติดตั้งในโอนสมบัติอาบานฉบับสำหรับเป็นประตูเตียสนิกชนตัวสนาแต่งออกนี้เนื้อตามบันไดพลอยสามสมัยเนื้อตรังจมน้อยขังจึงสต็อปใส่เมียทั้งแต่มาดองกีฮาวทับเตียจูลทุ่มเนื้อชวนที่พรำป่าบริษัทจะยึดเพื่อบันดำนาปีพลอยเวสได้ยึดบัตรโจสต็อปใส่เมียแต่บันเต้นเต้นนาปีขังช่วยไหนเป็นแม่เนื้อขนมพุ่มดำหนักทมใบสกัดตึงมันใจใบขังมันใจอริธนีประไปพลอยเลือพลอยแต่มาดองนะเป็นแม่ป่าอันนี้เรื่องราวได้ยึดกรอนแต่ตัวบ้านปนังให้กาซาซัวบันโตบันโตเตี้ยดาวอันนี้ขังเลือนั่นคือกอดมันยกขอแอวบ่าจองเลยหนึ่งสนูบ่านี่แกเอาแต่สนูบ่าจองจอบนางอสนูนั่นบ่าบรรดาเลยกอดนั่นคือสลับบัดบางชีวิตสนูนั่นขังขนมก็เป็นแบบปัตตานี่กี่ห้าตัดเทียบดำไปยังบอมโอไปเจอบรอดแปดเต๋อบ่าในขนมแต่ตัดเทียบในขนมนี่คือนี่คือจีสอบบ่าเป็นแบบในขนมนี่คือสอบสายนะนี่บ้านสุภเจ้าบ้านเจ้าจมพัวตีตังปราบมาดองให้มาดองที่สำราบบางโพในตัวสนากราวนี้คือเนื้อตรองจมน้อยพลอยสามสมัยกับใบหนึ่งตบใส่เมียขางตะโบงตบใส่เมียแต่มาดองเนื้อขนมพุ่มดำหนักทมตีใบบ้านสกัดตึงเป็นใจใบคางเป็นใจอริตรีปรุงปิ้งบ้านสุภเจ้าจูในบ้านเจ้าทำเตียงนี่คือจิบเตียงจูทมจอนตีปราบเมียบ้านเตียงจูในใบยังมือปีพลอยใส่เมียอะไรแต่เตียงจูจราน้ำเปรมบ่าบางยังเนื้อจอบสต็อปไซมีนั่งแต่มาดองก็นะประมาณได้กระปงแต่ตัวสนามแต่ของตัวนี้บ่าส้มไปเช่าเรื่องหลุมอัดบันทายไปในเกียร์ท่าตาแต่ยังแต่ตัวบ้านท่าได้ทางปะได้เนี่ยไอเชียร์ไรโก้เดินดังก็ตอนเตรียมการไปจะบ้าบ่าได้มาร่วมในจุดบุญคืนนั้นคือยุ้ยให้กำลังแต่บุคคลนี้ใครก็น้อยคือโจอมตุ่มอมตุ้มรู้แค่ดำมุ้ยโจแค่ดำปีกอดเตยโจโรงกาบัตหายให้ขณะได้บรรดากาคือสังคมกันเรียบกาจุดต่างๆไงนะประเด็นใดยังตัวบ้านเป็นเนี่ยมีมันเนี่ยได้เตยจีบองโอนระบายเรียรุ่งครูถ้าก็จุดต่างๆไงรีบกาได้บ่าไปเชียร์หมกจองกอสำหรับรุ่นบ่าพูดแต่เรื่องตัวบ้านแต่บังมัดปีทางปูนเปล่าหนุ่มทางเรื่องราวบุญนั้นกาจังบอกว่าเรื่องรวยกี่หรือคือใบรวยดอลลาร์ที่บ่าให้เมียนกาต่อเตียงสมใจคะแนนที่ตัวจึงเชียร์ตลอดการจองกองปันท้ายนะประเด็นเป็นเส้นจะยื่นขึ้นโดยบ้านชมาทันนกนกบรรทุกครูซาดบอกก่อนนี้ยื่นมันอายแท้เชียร์ตลอดการจองกองยื่นกับมันอายดังแท้มูลแหกก็ยังไม่เต็มมาประเด็นเป็นพอมันได้บ้างโดยสารแต่เข้าแต่มันติดยื่นหนึ่งอายแก่บ้านนะบ้างบ้างอู้เป็นเดลัยนึกยงก็เคยเข้าได้บ้างเข้ากับไลน์เดรีลูกก็เคยเข้าได้ปัตย์เดือดซาแต่ยื่นหนึ่งไอ้แก่ตามกระไรสำหรับอาสอประเด็นบ้างบ้านดังบ้องดังดังไอ้บ้องขยมดังไปเด็กจมจังมอกจมดังไอ้ปัตย์เดือดซาแต่ยื่นบัตรการโบเดือดซาแต่ประเด็นตัวสนาชราจังเต้ายื่นมันไอ้บัตรการถ้าประเด็นยื่นหนึ่งไอ้แก่ดมเราตามกระไรโบเดือดซาแต่ปีกละยื่นจองบ้านในโพดิมินตอนแฮกแก่สำหรับไอ้บ้องโอนตัวสนาไอ้ดังปีแฮกพอลเอาดังไปเรื่องราวเนื้อขนมสังกุมปัจจุบันดึงสอบไงนี่ใครเรานี่ยืนตัวตุบานทางการในแต่เนรีเจียกู้ดังตั้งโจรงแก่แค่ดับปีนี่ถ้าหายกอดไปชิมจองกอสำหรับล้วนเนื้อขนมปลาบนตุบปลาจวนอติพรำภูมิดำหนักภูมิตีใบสังกัดตึงเป็นใจใบคันเป็นใจอริธนีประพันธ์เจ้าในกู้ดังตั้งดอกบกกอดเรมันกู้ดังตั้งเรื่องมั
าตุรกีจนได้กับปุ่มตะตุสนานิกชีปัญหาเปียกบอลนั่นเลยเออเป็นไปซับยศตะลุกไหมบ้างซับยศตะแค่ซับยศตะแค่ปุ่มทุ่งเนาะมึงไอ้ไปแจกพุ่มที่ไม่บอกมันสกอเลยมันสกอเลยเดินเดินซาไทยอาชีพไทยส้มเหมือนใบเป็นแจกบ้างเดินซาแต่ก็ดันกู้แต่ดังขึ้นเนาะประมาณชั่นน้ำยิ่งเติมเต้าควันเติมมันนั่งอยากให้ไปเก็บบ้านผมมวยไทยมวยไทยเนาะแต่พอเป็นนั่งตีตัวเราทำบุญการแท้ก่อนเป็นลูกเรียวไว้ดังไงบ้างมันดังมันดังเนาะดังแต่เป้สลับนั่นคือเมาดังเป้สลับนั่งยมลือแต่พังเราเป้สู้ว่าองค์กระตบนี้ตั้งท่ากระตบเหล็กมวยนั่งจอมก็ยมหัวมาบอสควอตยมต่ำสควอตไปเอานั่งมานั่งนั่งนั่งแต่สควอตชิมวยสควอตหอบแอนขี้เนื้อได้ซาตามโกนให้เป้าหน้าองค์เรานั่งท่าจีเมาหมาเลยท่าจีเมาลือพังนั่งลือท่าจอมก็นั่งท่าจีปรามกันละฮะบองแกมกันละแกมกันละอันนั่งแต่คนมีบิบัตไอ้คนอันนั่งมีบิบัตไอ้คนบองแต่สู้ประตูแต่ดังไม่นั่งท่าแจงบอกลอยเกย์ใบเดียวใบรุ่นแรกลอยใบหอยเดล่าให้ลูกเอกไม่นั่งอัศรีหอกนี่โตจัดตะพันนังโตจัดตะพันนังให้บอกแจงเบาเรื่องอะไรแจงเบาหรือพร้อมว่าย่อมอัดดังได้บ้างแต่สู้แข็งเปล่าไม่ทันแจงบอกลอยใบเดียวใบรุ่นใบหอยเดล่าคนใส่เธอกายแค่บอกย่อมอัดดังแต่เธอกายได้บ้างจ้าสักครู่เดินนั่งกูแต่ดังอัดดังเธอกายไปเอาน้องท่าจะกรมพ้นเลยประเทศเมียนกัมพูชากัมพูชาในดวงใจคนใส่เมียนแม่เนี่ยร้องใจโอ้จังก็เพื่อกระมุนเนาะจ้ากระมุนโอ้จังไปปีเนี่ยนั่งสู่ละได้เชียร์เงี้ยใหญ่เต้ไปไปได้เต้าปีเนี่ยไปปูนนั่งสู่ตั้งปีมองเคยเยอะมันทำแต่ย่ำต่อแต่เยอะนั่งสกอตเนี่ยจะบังยังใส่หอมบุญเต้าได้บอกไอ้ตัวสมเด็จเนี่ยได้ตัวให้อันได้พักซี่เงี้ยใหญ่กว่าได้นะสู่เข้ามาเล่นนั่งดูเลยปีเนี่ยนั่งท่าจีมันเลยกับมวยแค่บ้างกับมวยแค่กับมวยแค่ไปเรื่องประตูบ้านกับประตูโรงการนั่งแค่ดอกปีหรือมั้งแค่ดอกปีตามก็จ้องมองแต่แค่ดอกปีตามแค่เลือกเอาแค่ดามแค่ดอกปีนั่งโรงการมั่งแต่มาแค่ที่มั่งแต่มาแค่เราเนรีตัวมาได้ขณะได้ประดาแค่ยังหยิบจอมให้เอาให้น้องบอลน้องปัตย์จังมาต้นเป็นนิปาจักรพรรดินี่คือปกประดาแค่ใส่ดังเอาให้บอลน้องเตะเตะไอ้ดังสองแข้งดังสองแข้งโอ้ขอบคุณฉันตบปั้นนั่งเรื่องราวปริมาณโดยการเลือกล้างคำตามแทนบนการแทนนั่งดอยกาอ่างปีบรอได้จะคู่ดันดังนั้นมาโดยซาแต่กอดจันเบาเกนคือลอยฉุนไปโดยดอลล่าไอเมริกาต่อเปี่ยสมใจคือเหมือนมอดโรคนี้จังนะมาก็เนรีแข่งเลือนคือสมรัยไปจบชีวิตครูนายได้จองก็ขณะได้ครูนเรียบกาตามแค่ดอกปีนี้ทายประเด็นมาอันนี้คือชื่อเรื่องน้ำมวยได้ยืนกับคงแต่ทุกการสับสายใจระเบียนจุนปัตตาลประเด็นให้กับพุ่งแต่โฆษณาในการสายต่อระบบอัพเพียบสังคมเป็นเสียงยุ่งตระจิกแห่งบริเวณประยุกต์ปัตตาลตัวเจ้าที่จุนนี่คือชื่อเรื่องราวดังจะมาเป็นเจ้าลมอัดมาดองหายมาดองเทียดได้ยืนประตูบานฟีมาอบรอจิปูดันดังระบบเนรีรุ่งครุ่งบานเป็นเจ้าไอ้ดังท่าเนื้อมุนเปย์กัดให้ดาวเนรีรุ่งครุ่งนั่นคือกวาดบานอาจารย์เบาเลยเกนั่นคือจำนวนใบรอยดอลลาร์กลายมอกก่อเพียกีจังสองแข้งเมียนการต่อสมใดคืนนี้มันในใจโรคนี้ปลายเชียร์เนรีเชียร์กูดันดังนั่นคือโตจัดปอบานโยกข้อเอาจองปอสำหรับล้วนเนื้อหนึ่งสนูแข่งขนมบรรทบชูลบรรดาลอยสลับเป็นดูได้ก็เมียนมาโฟเปิดชิปรอดรถเติมเบอร์หนึ่งช่วยได้คนไทยเดินซาตายอันเดรีรุ่งครูแข่งเรือนึกออกมาตั้งชอสลับบัตรหายไปเมื่อบ้านนี่คือชื่อเรื่องราวได้ยังตัวบานปีเพื่อกี้แข่งมาจากในจีฮูดนั้นได้กวาดในครั้งนี้ไอ้ตอนนั้นตบนั่งไงตอนนั้นตบนั่งไงไล่ขี้เมาจังไงเลยต้องมองเลยนะยกนั่งขี้เมาปัจจุบันแต่กระโปรงแต่ตัวเสนาฮันนี่ยังตัวตัวบานกับหลายการแทบบองนั่งไงเนื้อตรังจมลอยพลาวสามสมัยนะบองบัสันจะยึดเพื่อดำเนินนั่นคือเนื้อสามสมัยกับไม้หนังสต็อกบัสเซมีพิขังตบงสต็อกเซมีสังการตึงมินเจที่ใบแขนมินเจยูริตันีประเพยบาเปียปวนเรือราแข่งเลือดโดยยึงไปแจกโชว์จังมาดอยยืนตัวบ้านพี่เพียกี้แข่งบาบรอจีกูดันดังระบบเดรีรงกรูนั้นคือมุนการแข่งเรือนั้นคือกวาดแบนตัวเกียงสมัยนี้เรื่องลุยจนวนไปเรื่อยๆแล้วนะครับ
មកតដល់ពេលនេះយើងឃើញថាកម្លាំងសមត្ថកិច្ចមូលដ្ឋានប៉ុស្តិ៍នគរបាលរដ្ឋបាលសង្កាត់ស្ទឹងជ័យ3បាទនឹងទាក់ទងទៅមន្ត្រីផ្នែកជំនាញចាក់ខោកសលវិច័យរបស់ស្នងការដ្ឋាននគរបាលរាជធានីភ្នំពេញដើម្បីឲ្យចូលមកពិនិត្យទៅលើសពរបស់នារីរងគ្រោះបាទតើការចងកពិតមានឬមួយក៏យ៉ាងណាប្រហែលទេណាបាទបានហើយមកដោយបងស្រីក៏បានបញ្ជាក់អញ្ចឹងគឺរៀបការនោះគឺខែ12ដើមខែ12បាទប៉ុន្តែគាត់ក៏សម្រាប់បញ្ចប់ជីវិតខ្លួនឯងបែបនេះអញ្ចឹងរឿងរ៉ាវខាងលើនេះបាទដោយសារតែនារីក៏ចិត្តស៊ើងដែរប្រហែលសុខចិត្តស្លាប់ព្រោះតែតោះទេគ្នាមិនមាត់មិនតរកគ្នាអញ្ចឹងវាពិបាកដែរប្រហែលណាបាទបាទហ្នឹងឯងបងមនុស្សបច្ចុប្បន្ននេះណាអូនយើងគិតហើយថាគាត់ទឹកខ្លីខ្លាំងណាបាទខណៈដែលឪពុកម្ដាយរបស់គាត់ទាំងសងខាងដឹងឮយើងគិតទៅណាខណៈដែលឪពុកម្ដាយសងខាងរបស់គាត់ទាំងដឹងឮបាទទាំងបណ្ដាការក៏គាត់រៀបចំជួលរោងការគេរួចរាល់ប៉ុន្តែដោយសារតែកូនរបស់គាត់ទៅជានារីរោងគ្រោះនេះគាត់តែលុយរឿង300ដុល្លារសោះគាត់ក៏មិនមាត់មិនករកគ្នាក៏ឈានទៅដល់ការចងកសម្រាប់ខ្លួនបាទធ្វើបានប្រពុកបណ្ដាយដែលគាត់នោះខំគេហៅថារីបណ្ដាការសង្គមដើម្បីឲ្យកូនមានអនាគតអញ្ចឹងណាប្រិមិត្តប៉ុន្តែអានេះគឺរឿងរ៉ាវរបស់គាត់បន្ទុកនៃគ្រួសាររបស់គាត់នេះប្រិមិត្តយើងរងតាមទូកម្មសព្វផ្សាយដើម្បីចែករំលែកជូនទៅដល់ប្រិមិត្តឲ្យកំពុងតែទស្សនានៅក្នុងជុំវិញបញ្ហាពាក់ព័ន្ធករណីដែលនារីត្រូវជាគូដណ្ដឹងរបស់បរិសរងគាត់បានសម្រេចបញ្ចប់ជីវិតខ្លួនឯងដោយចងកនៅក្នុងបន្ទប់បាទជួលជាន់ទី5នៅភូមិដំណាក់ភូមិ3សង្កាត់ស្ទឹងវិជ័យ2អាជាស្រ័យស្ទឹងវិជ័យ3ខណ្ឌវិជ័យរាជធានីភ្នំពេញនេះតែម្ដងបាទនេះក៏ដៅនឹងជួលហើយឥឡូវនេះក៏អាជាស្រ័យពីបងប្អូនប្រជាពលរដ្ឋសម្រាប់ការទស្សនាបាទជិត 2K ដែរប្រហែលច្រើនបាទឥឡូវនេះគឺទទួលដំណឹងតែប៉ុណ្្នឹងដោយសារតែទីនេះហប់ខ្លាំងណាបងប្អូនអើយបើនិយាយយូរទៅព្រោះយូរខុសខ្លាំងណាបាទមកទល់នឹងពេលនេះយើងក៏ធ្វើការអាប់ដេតបន្តិចទៀតសម្រាប់បងប្អូនទស្សនាការផ្សាយផ្ទាល់នៃទិដ្ឋភាពបាទក៏ដូចជាហេតុការណ៍កើតឡើងដោយរៀបរាប់ឲ្យបានច្បាស់មុនបញ្ចប់ការផ្សាយប្រិមត្តយើងទទួលបានដំណឹងពីខាងបរិសុទ្ធជាគូដណ្ដឹងនេះមុនកើតហេតុនេះដោយសារតែមានការចាញ់បោកគេលុយចំនួន300ដុល្លារបន្ទាប់មកហ្នឹងគឺមានការតោះទាញគ្នាមិននិយាយរកគ្នាស្រាប់តែនារីជាគូដណ្ដឹងនេះគឺគាត់បានយកខោអាវចងកសម្រាប់ខ្លួននៅខាងក្នុងបន្ទប់ជួលបាទមួយកន្លែងជាន់ទី5នៅបណ្ដាលឲ្យស្លាប់បាត់បង់ជីវិតខណៈដែលគូដណ្ដឹងឬក៏អ្នកជិតខាងរត់ទៅជួយដែរប៉ុន្តែដោយសារតែជួយអត់បានប្រិមិត្តព្រោះដោយសារតែតាមមួយម៉ែត្រទៅហើយបាទហើយព្រាមនោះដែរហ្នឹងគឺពួកគាត់ក៏បានរៀបការទៅអាជ្ញាធរមានសមត្ថកិច្ចមូលដ្ឋានប៉ុស្តិ៍នគរបាលរដ្ឋបាលសង្កាត់ស្ទឹងមានជ័យទី3ដើម្បីចុះមកនឹងធ្វើការសាកសួរទៅលើខាងបរិសុទ្ធត្រូវជាគូដណ្ដឹងហ្នឹងក៏គាត់បានបញ្ជាក់ដែរបាទមុនកាត់ហេតុហ្នឹងគឺដោយសារតែពួកគាត់មានការតតាញគ្នាបាទហើយពួកគាត់ទាំងពីរនាក់ហ្នឹងគឺគាត់បានមករស់នៅបន្ទប់ជួលនឹងរយៈពេល6ខែបាទក្រោយមកនោះក៏មានការតតាញគ្នាប្រហែលនៅយប់ថ្ងៃកាលណានេះបាទយើងក៏ដឹងថារឿងរ៉ាវបន្ទប់គាត់តែប៉ុណ្ណឹងឬមួយក៏ប៉ុណ្ណាទៀតទេព្រោះដោយសារតែបន្ទប់នៃគ្រួសាររបស់អន្តរអរវិញភាគីប្រគូដណ្ដឹងរបស់គាត់នេះព្រោះតែរឿងហ្នឹងឬមួយក៏រឿងរ៉ាវអ្វីផ្សេងពីនេះទៀតព្រោះដោយសារតែដូចការលើកឡើងខាងដើមអញ្ចឹងណាចាននៅក្នុងរៀបវិវាទតែតែងប៉ះទង្គិចគ្នាបែកតិចតួចហើយបាទមិនដែលអ្នកណាម្នាក់អាចនឹងត្រូវគ្នារស់នៅគ្នាចុះសម្រុងគ្នារហូតនោះទេប៉ុន្តែដោយសារតែយើងឃើញថាដោយតែគូដណ្ដឹងពីនេះដោយគាត់ជិតរៀបការនៅក្នុងដើមខែ12នេះទៅហើយហ្នឹងណាប្រិមិត្តបាទសុខស្ដាយបងប្រិមិត្តបាទប៉ុន្តែអ្វីដែលជាសំខាន់អាចទៅលើឪពុកម្ដាយរបស់គាត់ដែលគាត់ខំរៀបចំបណ្ដាការបាទនៅខាងខេត្តកំពង់ធំបាទប៉ុន្តែឥឡូវនេះគឺនារីខាងលើក៏គាត់បានសម្រេចចិត្តបានហើយកងកោអរគុណប្រិមិត្តអ្នកកំពុងទស្សនាសូមអរគុណទៅដល់បងប្អូនក៏ដូចជាប្រិមិត្តទូរទស្សនិកជនទស្សនាទាំងអស់គ្នាសូមបញ្ចប់ចុះមុននឹងបញ្ចប់ក៏មិនតិចពីមជ្ឈមណ្ឌលធំនៅក្នុងកម្ពុជាបរិយាមីកុងឡែនបង្ហាញលោកគ្រឿងអលង្ការ SV អរគុណទៅដល់បាទក្រុមហ៊ុន Travel Travel Cambodia អរគុណទៅដល់សេវាអ៊ីនធឺណិតរបស់កែមបាទហើយព័ត៌មានលម្អិតខ្ញុំបាននឹងអាប់ដេតតាមគេហទំព័រ CNU ក៏ដូចជាកម្ពុជាប្រយុទ្ធផងដែរបងប្អូនយើងមកយើងមកណៃមកយើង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 មកយ